এগো অমর চিত্রকথার পাবলিশারগো এগো, তার মানে এগো মি ফ্র্যাঞ্চাইজিগো me north Easter কা করুরি এগো। প্রত্যেক বছর মি বুক ফেয়ারে আজি আসাম বুক ফেয়ার বারো আমার বিক্রেতা সংস্থায় মিলিয়া যে এহান কম্বাইন করিয়া করিয়ার বুক ফেয়ার। নমস্কার গিরিগিথানি, আজি আমি আইবিএম পৌ গুয়াহাটি মাটি খানাপাড়াত আহাসি আসাম বুক ফেয়ারে। এপেত গিরিগিথানি আমি দেহিয়ার যে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে আমি অগ্নিপুরুষ বুলিয়ার গোপীনাথ সিংহ গিরকর পুতক যে উজ্জ্বল সিংহ নাঙর গিরকে এপে মাঝে তা স্টল তিনগো খুলেছে। গিরিগিথানি, আজির এ আসাম বুক ফেয়ারও যেহান খানাপাড়া যেহান চলেছে, এ বুক ফেয়ারে যে মানে লেরিকর যেহান মানে পরিবেশ এহান গিরিগিথানি চেইল মারিক অসে, নিজর শৌজিপুতরে গিরিগিথানি এপে মাঝে আনিয়া আহিক, শৌরে লেরিকর প্রতি ইন্টারেস্ট উহান বড়ি গিরিগিথানি। এপেত মাঝে নাপেইবাং লেরিক নেই, মানে এপে মাঝে শৌ আইলে লেরিকর যে পরিবেশ আহান গিরিগিথানি, একদম আনন্দর পরিবেশ আহান। আমি এপে মাঝে দেহিয়ার, আমার এপে মাঝে আছে আমার বেয়ক যে আমার উজ্জ্বল সিংহ গিরকে যে তার এপে মাঝে স্টল খুলেছে, দোকান খুলেছে। আমি এপে আকরুম চেই গিরিগিথানি, আমি আজি তার পুতক যে উজ্জ্বল সিংহ গিরকর লগে আমি উনাউনি অইয়া আজির এ বুক ফেয়ার বিষয়ে, এ লেরিকর বিষয়ে আমি গিরিগিথানি খানি য়ারি পরি আমি হুনতাঙাই। তে আকপাক আমি উজ্জ্বল সিংহ লগে উনাউনি অই খানি য়ারি পরিও খানি হুনি গিরিগিথানি। নমস্কার হাবিরেও, আর ধন্যবাদ অজয়রেও। অজয় তে প্রত্যেক বছর বুক ফেয়ারে আহের গো মি দেহুরি। আমি হে সময় দেনা নুৱারিয়ার। কিন্তু তা বহুত এহান নিম করে আয়া যে উঠার এহান ধন্যবাদ পড়লাই অজয়রে। এপেতে বাকা আমার এগো অমর চিত্রকথার পাবলিশারগো এগো, তার মানে এগো মি ফ্র্যাঞ্চাইজিগো me north Easter কা করুরি এগো। প্রত্যেক বছর মি বুক ফেয়ারে আজি আসাম বুক ফেয়ার বারো আমার বিক্রেতা সংস্থায় মিলিয়া যে এহান কম্বাইন করিয়া করিয়ার বুক ফেয়ার করতারা। এহানাত তে মোরতা স্টলগো প্রত্যেক বছরই থার। এগো এক্সক্লুসিভলি অমর চিত্রকথা, মাইথোলজির কা বুলিয়া ফেমাস এগো, মাইথোলজির কা বুলিয়া। শৌরতা বিভিন্ন ধরনর হারপানির জ্ঞানর কথা এগো। বারো এ সেকশনে এগো ইলতা টিঙ্কল, এগো ইলতা ফানি ক্যারেক্টার হাবি। যেমন এগো নিয়াম চলের তা সুপন্দি, সুপন্দি ক্যারেক্টার তা নিয়াম চলের। সুপন্দি ক্যারেক্টার। হাবিয়ে বিচিত্র কথা লো, শৌরে চালাক করে বুঝা দেনা পারতারা। সাথে কার্টুনহানলো থারতা। উহানে এহান নিয়াম তানু মনিতা শৌয়ে সেকশনে। তারপরে এগো আমার Assamese section. Assamese section আমার এই বুক ফেয়ারে রিলিজ করবে নোয়া। যেমন ব্রেভার্ট লাচিত বরফুকনর নাঙ আমার আসামর। প্লাস হনুমান, মাইথোলজির মাঝে হনুমান, গীতা, বারো চাণক্য আছে। এতা আমি আমার এই বুক ফেয়ারর কা বুলিয়া স্পেশালি আনুই লাগে। প্লাস আমি নিয়াম ডিসকাউন্টও দিয়া, যাতে পাঠক নিয়াম অকা বুলিয়া আছে। গিরকরাং খানি পাহমেই, মি গেলগা মারি গিরকর এপেত্ত কতহান লেরিক নেসিলুগা। মোর জিলক শৌগই নিয়ামপা ইন্টারেস্ট অইয়া মানে উল্লুপি চিত্রাঙ্গদার খানি স্টোরি নেসিলুগা, নিয়ামপা ইন্টারেস্ট অইয়া পাকরলো। হাতে মিও মারিক এ বিষয়ে মোরতা নলেজ নেই অইলে আমি খানি হারপেইতাই শৌয়ে যে মনে পেতাইলে কিসাদে কিসাদে নলেজ তানু পানা মানে পেইতাই। যেমন মাইথোলজি সেকশন, এটা ভাগবত গীতা। এটা যেমন হুদ্দা, আমি তো ডাঙরদার লো, ডাঙরদা পাকরিয়ার মানে। এটা যেমন চিত্রকথা লো, চালাক করে বুঝা দি পারতারা। ফটোহানলো আছে, কার্টুনহানলো। মানে শৌরে তো নিয়াম পারা থক করে হিকে পারতারা শৌরে। আর এহান ইংলিশ উহান নিয়াম পারা হবা, অমর চিত্রকথা ইংলিশে। স্ট্যান্ডার্ডহান যোগ। এটা মাতলে চিত্রাঙ্গদা কিতা কিতি। আমি উল্লুপি স্টোরি আহানউ গেলগা মারি পেইলা। আছে, আছে। হাব্বি mythology section. Mythology, ব্রেভার্ট, ভিশনার্স, ভিশনার্স আমি সেট করে তো যেমন এটা রামায়ণ আছে খান পুরা। একদম, ওকে। একদম রামায়ণ। পুরা হাবি ছয়হান খণ্ডর। এবং মহাভারত। এটা লেরিক আহানর দাম 4000। 3500। এগোর mythology complete collection. 7000 collection. গিরিগিথানি, আমি আজিকার যে ভিডিও হংকরিয়ার অ্যাকচুয়ালি মানে অ্যাডভার্টাইজর কারণে নাগই। আমি আমার শৌয়ে আয়া জ্ঞান পাকা, জ্ঞানর লেরিক এপেত্ত পাকা বুলি আমি ও উদ্দেশ্য আমি আর ভিডিও আহান হংকরিয়ারতা। দাদা গিরকে মাঝে তার মূল্যবান সময়র হাদিত আমার তা বিশেষ করে আমি তারা রিকোয়েস্ট করলাম, তা আমার শৌয়ে যাতে লেরিকর প্রতি অ্যাট্রাকশন উহান পাকা বুলি আমি তারে রিকোয়েস্ট করলাম, তা আজি সময় আহান আমারে দিয়া আমি গিরিগিথানি আজি এবে লেরিকর ব্যাপারে আমি খানি জানিয়ারতা। এবাকা লেরিক তামকরলে হে, লেরিক পেইলে হে গিরিগিথানি আগবাড়তাং নাই। হানতে আমি তারাং তারা খানি হারপিতাই দাদা গিরকে লেরিকর বাহিরেও আরতাও কোনোতা থত্তা বুলি। আছে, মানে এগোতে আমি এক্সক্লুসিভলি দো মোর চিত্রকথার হানতে, এগোতে আমি অন্য কালেকশন থ নুৱারি। ঔহানে মি বাধ্য অইয়া আরাক আগো multi collection store আগো, যেগোর নাঙ GN stationery and books বুলিয়া, যে বাবার নাঙ। ফুল নেম খানি মাতলে হারৌ অইতাঙাই। সিংহ বুলিয়া, মানে বাবার নাঙহান আছে, হানতে বাবার নাঙহানলো উগো খুলেছু ঔ ফার্ম। উগো মোর সেকেন্ড গ্রোথ আছে, উগো multi collection, Japanese collection আছে। গিরিগিথানি, গোপীনাথ সিংহ বুলতে চিনলাং হাবিও। দাদা, আমি আর খানি আহান হারপিক এপেত মাঝে বিশেষ করে দেহারতা যে আমার যেতা আমার শৌ আছি, এতাই মানে আমার যে বৈষ্ণব কালচার এহান খানি হারপিক বুললে গিরকর লেরিকর মাতেঙতে প্রচুর কিছু হারপানিত আসলে আমি দেহারতা এপেত মাঝে। হ্যাঁ, সপ্তঋষি আছে। তারপরে রামাস রিং, লক্ষ্মীর কাহানি আহান আছে, লক্ষ্মী। বিভিন্ন ধরনের, মানে, মাইথোলজির পুরা কমপ্লিট কালেকশন। আচ্ছা, কমপ্লিট কালেকশন আছে। মাইথোলজি, এটা সন্স অফ পাণ্ডবা, পাণ্ডবা, সন্স অফ পাণ্ডবা। সাথে মেলাও জ্ঞান আছে, মানে পরমবীর চক্র, সাথে মানো, ওকে। Ultimate honour. হাবিতা আছে, বারো আমার তো হারে স্টোর ও তো, মোর তো হাবি কালেকশন আছে। বহুত বাজে। যত কালেকশন। ওকে। হাবি আছে ও। আর plus commercial stall আছে, ও বারো আমি পেন তে ভিতর লাগা নুৱারি হানতে। পেন বারো নোটবুক, ডায়েরি, উতার কা বুলে কমার্শিয়াল স্টল আছে। দাদা, আজিকার নুৱা টেঙালরে কিহান আহান? নুৱা টেঙালরে মেসেজ আহান। বহুত, বহুত ফাস্ট নুৱাতে, নুৱাতে নো ফাস্ট। নুৱা। আমি মাতিল তাতে তানুর কিতাও নেই। তানু আজি আমার আংতো তানু ফাস্ট ইয়া চলতারা। তথাপিও হাবি কর্মমুখী অনা লাগে হাবি। হুদ্দা যে চাকরি, চাকরি বুলতে না অর না। নাহলে আমিও, মিও সাথে আমি আগে ইয়াতে আছি। মিও আগে প্রাইভেট জব করলু আগে। হ্যাঁ। দাদা এবাকা এস্টাবলিশ অ পুরা একদম মানে এন্টারপ্রেনিউর আগো আমার সমাজে। হ্যাঁ। আশীর্বাদ লাগতো আগে, বানা লাগতো। দাদা, মাঝে আমার শৌ কোনো আইলে, কোনো ওরে খানি আহান মানে নিয় করতা। মাতে না পারি, কিন্তু আমি মাতে আরি মে খানি আহান। থাউরি। কোনো সময় আওয়াজ আহান পেইলে, ইঙ্গিত দিয়া ধরি। ওকে। যে মুলুকরে যদি আমি 10 দিলে আমি উপে তিন গুণ আমি নিয়াম দিয়া দেবো পারি। আচ্ছা। মানে মুই মোর ওখান ফিলিংস আহান তো আয়ার আনো। হ্যাঁ। এপে না আমি শিলচর যে স্টল লাগি আর ওপে। আমার না রাহুল নানি কাবলে কানা নিঙারি আতা ইয়ার। শুনলেই ইশারা দিয়ে আমি করবা উঠে। ওখান হাবি পাবলিক গেলে মাতে না পারি আর। প্যারেন্টসও শৌরা নাই লাগে। তো অন্য মানুহে আনতারা প্যারেন্টস শৌ। পুরা এবাকা আমি প্রত্যেক বছর দেখি আর ইমপ্রুভমেন্ট আহে আর কি। শৌতা পইলে না করলাগো। প্যারেন্টস আনতারাও বে। এবাকা আজিকালি প্যারেন্টস শৌ গায় নিজে, নিজে চা, নিজে তানু সিলেক্ট করতারা। ওনা আনবা, গভর্নমেন্ট হওয়া প্রচেষ্টা করে আনে। প্রত্যেক ডিস্ট্রিক্ট ডিস্ট্রিক্টে বুক ফেয়ার পাতিয়া। তো এবাকা বহুত ইমপ্রুভমেন্ট অইল আর কি। তাহলে কোভিডর পরে তো মোবাইলে বহুত এফেক্ট অছিল। এবাকা বিচার বিশো আছে দাদা। তো নিজে তো লইতারা। প্যারেন্টস তানু পয়সা মাগতারা। তানু মোরে হালো দেই বুলে। ওনা ডাঙর এবার ইমপ্রুভমেন্ট আনে এবার। তো গিরিগিথানি, আমি আজি যে আসাম যে বুক ফেয়ার আহান আছে খানাপাড়াত মাঝে এপেত আহাসি। দাদার এরে মানে স্টল এগো কয় নম্বর লাইন আতা হাতে এপেত মাঝে? এগো গেট না তো হমেয়া ফার্স্ট রো লেফটে দে। লেফটে দে 2 নম্বর না সেকেন্ড? না, ফার্স্ট রো। আচ্ছা, পয়লাকা যে লাইন আনে তা, হ্যাঁ, ফার্স্ট রো গত মাঝে। ফার্স্ট রো লেফটে দে, first rho. Stall number 45, আর স্টল নাম্বার নাও দেখতা না। হ্যাঁ। নাঙহান লই অমর চিত্রকথা। অমর চিত্রকথা। হ্যাঁ। এগো me north east publisher, মানে ডিস্ট্রিবিউটার পুরা। এখানে আহিক এপেত মাঝে আহিক, আইয়া কালেকশন চেইক গিয়া, চেইলে প্রচুর লাভবান অইতাঙাই। আমি আমার শৌরে নিয়াম পাহি কিলতা আমি বা যে মানে পেইতাঙাই। আমি এবাকা গিরকর আরাক দুগা স্টল আছে, আমি তো আমি দেহুইতাঙাই, তো বহুত মানে ইউনিক কালেকশন আছে। গিরিগিথানি, এরে স্টল এগো অগ্নিপুরুষ গোপীনাথ সিংহর নাঙে তা খুলেছে হান, আমার উজ্জ্বল সিংহ দাদা গিরক পুতক। হানতে এপেত মাঝে আমি কালেকশন দেহিয়ার গিরিগিথানি, হাব্বি লেরিকর কালেকশন গিরিগিথানি। দাদা, মাঝে মানে কালেকশন মানে কিসারে টাইপর তাই থানি পেয়া? এর মাঝে সৌরতাও আছে, সৌরতাই নিয়াম। যেমন আছে puzzle, world map, world map ও পাজেল লহং করানি পুরা। ওয়ার্ল্ড ম্যাপ ও। এটা ওয়ার্ল্ড ম্যাপ ও। পাঁচশো পাজেল আছে, তাহলে সবে মিলিয়া লহং করা। ওকে। আর একবার সাথে বেলাও স্পেস আছে, তাজমহল আছে। এগো সেকেন্ড লাইন আছে হান। সেকেন্ড রোগত মাঝে স্টোর গাইতে। তারপরে এরে তাজমহল, এটা একটু পাকড় ধরে না। ওকে। Harry Potter, manga, comics বুক, মাঙ্গা ওয়ান এবাকা নিয়াম পপুলার আর কি এবাকা। Japanese comic book, জাপানের তো পুরো ওরা। ঔহানে এবাকা, এতা সেকশন হাত মাঙ্গা কালেকশন আর কি এতা, হাবি। এতা নিয়াম মানে চলের বুক ফেয়ারে নিয়াম, এতা manga, Japanese character. বারো এতা যেমন আর্টর, ড্রয়িংর, এতা ডিজাইন ডিজাইন এতা ড্রয়িংর ইয়ো। এতা মেলা করে সৌর মানে সেকশন হয়। আর্ট করানি। গিরিগিথানি চেইক, এহান নাপাল করিল বিষয়হান। আমি এতা colouring section, colouring books. আমি বছর বছর আয়ারগো বুক ফেয়ারে, আমি দাদা গিরকরে পেয়ারগো। কিন্তু অনা সত্ত্বেও আমি গিরকর মূল্যবান সময়হান আমি লনা নুয়ারেছি। আজি আমি গিরকর মূল্যবান সময়হান লই আমি নিয়ামপা হারৌ অছি। আজি গিরিগিথানিরে আমি দেহুয়া পারিয়ার, গিরকর যেহান প্রচেষ্টাহান, এরে আমার অগ্নিপুরুষ গোপীনাথ সিংহর নাঙে তা বিজনেসহান, মানে business farm register করে মানে তার লেরিকর যেহান কাম এহান করের এহান। অ্যাকচুয়ালি গিরিগিথানি জ্ঞানর কামহান। এসাদে নাঙহান অগ্নিপুরুষ গোপীনাথ সিংহ। আজ আমি ঔ নাঙহানরে আমি নাপাল করিয়ার, আরতাও মাতে পারিয়ার, আরাকউ মানে যে মানে পরিবেশ আহান দিহার, তার গিরকর যে ভবিষ্যৎমুখী চিন্তাধারা যেহান আছিল, মানে উসাদে চিন্তাহান আমি এপেত মাঝে ঙাল করে দেহিয়ার গিরিগিথানি। চেইক। এপে মাল্টি কালেকশন হাবি। ওকে। গিরিগিথানি এপে মা দেহিয়ার কলম আছে, লগে ডায়েরি আছে, নোটবুক আছে, তাই প্রিমিয়াম রেঞ্জর কালেকশন। তে আমি দাদারাংত খানি হারপেইক। এতা কলমর মানে রেঞ্জহান কিসাদে খানি, প্রিমিয়াম রেঞ্জ বুললে হানতে খানি হারপানি মনে। তবে 120ত্ত স্টার্ট। ওকে। বারো আপ টু 1000 পেয়া কলম আগে। হাবি মেটাল পেন এতা। প্রিমিয়াম রেঞ্জহান এহান। জার্মানর টেকনোলজিহান। ইন্ডিয়াত মুম্বাইত ম্যানুফ্যাকচারিং অর। জার্মানর টেকনোলজিহান এহান। তো মি বারো নর্থ ইস্টর সুপার স্টকিস্টগো আর কি। মোরাং নর্থ ইস্টে পয়লা। আস্তা নর্থ ইস্টগো তা সাপ্লাই করো? North east plus হচ্ছে গিয়া সিকিম, শিলিগুড়ি, নর্থ বেঙ্গল ঔহান। ওকে। মোরাংত এপেইত্ত যারগা আর কি মোরাং। বারো এগো বারো নোটবুকর company, scholar company. এতা নোটবুক সেকশন, এতা প্রিমিয়াম রেঞ্জ আর কি। ঠিক আছে, ধন্যবাদ গিরকরে। ধন্যবাদ। নিজর এরে মূল্যবান সময় দেনার আইবিএম পৌয়ে। ধন্যবাদ। নুয়া বছরর আহের, নুয়া বছর শুভেচ্ছা থাইল। শুভেচ্ছা থাইল, দাদা গিরকরেও।